ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމް ޢަލައިކުމް. ޑީޕީއެސް ޓެލެކްލާސްއަށް ހުރިހާ ކުދިންނަށް މަރުޙަބާ. މިއަދު އާމިރާ އާންޓީ މި ބައްދަލުކޮށްލީ ޤުރުއާން މި މާއްދާ މިކުދިންނަށް ކިޔަވަދޭން. ހުރިހާ ކުދިން ތައްޔާރުތަ މިއަދުގެ ކްލާހަށް؟ ހުރިހާ ކުދިން ތައްޔާރުވެލައިގެން ތިބިއްޔާ އަވަހަށް ހިނގާ ދުޢާ ކިޔާލަން ދޯ. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. މާޝާﷲ، ވަރަށް މޮޅު މިކުދިން. ދެން ހިނގާ މި ހަފްތާގެ ސޫރަތް. މި ހަފްތާގެ މިކުދިންނަށް މި ނަގާދެނީ އާ ސޫރަތެއް. އިނގޭ؟ މިކުދިން މިއަދު ދަސްކުރާނީ ސޫރަތުލް މަސަދް. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. تبت يدا أبي لهب وتب. ما أغنى عنه ماله وما كسب. سيصلى نارا ذات لهب. وامرأته حمالة الحطب. في جيدها حبل من مسد. ވަރަށް ރަނގަޅު ހުރިހާ ކުދިން. ޢަޤީދާގެ ބައިގަ މި ހަފްތާ މިކުދިންނަށް އާންޓީމެން ކިޔާލަ އަހަރުމެންގެ ރަސޫލާއަކީ، ކުދިން އެނގޭތަ އަހަރުމެންގެ ރަސޫލާ؟ އަހަރުމެންގެ ރަސޫލާއަކީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. ނަންފުޅު މިކުދިންނަށް އެނގޭތަ؟ މިކުދިން އަޑުއެހިންތަ ރަސޫލާގެ ފުރިހަމަ ނަންފުޅު؟ އަހަރުމެންގެ ރަސޫލާގެ ފުރިހަމަ ނަންފުޅަކީ މުޙައްމަދު ބުން ޢަބްދުﷲ ބުން ޢަބްދުލް މުއްޠަލިބް. އަދި އެއްފަހަރު ކިޔާލަބަ އާންޓީއާ އެއްކޮށް. މުޙައްމަދު ބުން ޢަބްދުﷲ ބުން ޢަބްދުލް މުއްޠަލިބް. ކީރިތި ރަސޫލާގެ މަންމާފުޅަކީ، ކީރިތި ރަސޫލާގެ މަންމާފުޅަކީ އާމިނަތުގެފާނު. ކީރިތި ރަސޫލާގެ މަންމާފުޅަކީ އާމިނަތު. ރަސޫލާގެ ބައްޕާފުޅަކީ ޢަބްދުﷲގެފާނު. ކީރިތި ރަސޫލާގެ ބައްޕާފުޅަކީ ޢަބްދުﷲގެ. ކާފާފުޅަކީ، ކީރިތި ރަސޫލާގެ ކާފާފުޅަކީ ޢަބްދުލް މުއްޠަލިބުގެފާނު. ކީރިތި ރަސޫލާގެ ކާފާފުޅަކީ ޢަބްދުލް މުއްޠަލިބުގެފާނު. ކީރިތި ރަސޫލާގެ ބޮޑުބޭބޭފުޅަކީ، ކީރިތި ރަސޫލާގެ ބޮޑުބޭބޭފުޅަކީ އަބޫ ޠާލިބުގެފާނު. ދެން މިއޮތީ މިއަދުގެ ކްލާސް ފެށުމުގެ ކުރިން އަރަތެއް ކިޔާލަދިނުން. އިނގޭ؟ ކުދިން ވަރަށް ރަނގަޅަށް ވިސްނައްޗޭ. ކޮންކަހަލަ ސުވާލެއްތޯ އާންޓީ މި ކުރަނީ، ކޯންޗެއްގެ ވާހަކަތޯ އާންޓީ މި ދައްކަނީ. އިނގޭ؟ އާންޓީ މިއަދު ނަގައިދެނީ މިކުދިން ތިން އަކުރެއް. އިނގޭ؟ މި ތިން އަކުރު އަދާކުރާނީ ދުލުގެ ކޮޅު މަތީ ދަތްޕިލާގެ މެދު ދެދަތުގެ ތިރީ ކައިރީގަ ޖައްސައިގެން. އަދި މި ތިން އަކުރު ކިޔާއިރުގަ އަނގަ ކައިރީގަ އަތް ބެހެއްޓުމުން އަތަށް ވައި ޖެހޭނެ. އިނގޭ؟ އަދި އެއްފަހަރު އާންޓީ ކިޔާލަދޭނަން. މިއަދު މިކުދިންނަށް ނަގައިދޭ ތިން އަކުރު އަދާކުރާނީ ދުލުގެ ކޮޅު މަތީ ދަތްޕިލާގެ މެދު ދެދަތުގެ ތިރީ ކައިރީގަ ޖައްސައިގެން. އިނގޭ؟ މި ތިން އަކުރު ކިޔާލާއިރުގަ އަނގަ ކައިރީގަ އަތް ބެހެއްޓުމުން އަތަށް ވައި ޖެހޭނެ. ކުދިން، ކޮން އަކުރުތަކެއްގެ ވާހަކަ އާންޓީ މި ކިޔަނީ؟ މިއަދު މިކުދިން ދަސްކުރާ ތިން އަކުރުގެ ވާހަކަ މި ކިޔާލަނީ. އިނގޭ؟ މިއަދު މިކުދިން ދަސްކުރާނީ ޘާ، ޛާލް، ޡާ. ކޮބާ ކުދިން؟ ކިޔާލަބަ އެގޮތަށް. ދުލުގެ ކޮޅު މަތީ ދަތްޕިލާގެ މެދު ދެދަތުގެ ތިރީ ކައިރީގަ ޖައްސާލަބަ ފުރަތަމަ. ދެން އަތް ބަހައްޓާލަބަ އަނގަ ކައިރީގަ. އެއަށްފަހު ކިޔާބަލަ. ޘާ، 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 ޛާލް، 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 ޡާ، ޡާ، ޡާ. ދެން މި ބަލާލަނީ މިއަދު ތިކުދިން ދަސްކުރާނީ ކޮން އެއްޗެއްތޯ؟ މިއަދު ތިކުދިން ދަސްކުރާނީ ޘާ، ޛާލް، ޡާގެ މަޚްރަޖް. ޘާ، ޛާލް، ޡާ މި އަކުރުތަކުން ފެށޭ އެއްޗެހީގެ ނަންތައް. ޘާ، ޛާލް، ޡާ މި އަކުރުތައް ހިމެނޭ ލަފްޒުތައް ފާހަގަކުރަން. ކާމިޔާބު ކުއްޖަކަށް ވާނީ ޘާ، ޛާލް، ޡާގެ މަޚްރަޖް ބުނުމުން ޘާ، ޛާލް، ޡާ މި އަކުރުތަކުން ފެށޭ އެއްޗެހީގެ ނަންތައް ބުނުމުން، ޘާ، ޛާލް، ޡާ މި އަކުރުތައް ހިމެނޭ ލަފްޒުތައް ފާހަގަކޮށް ކިޔުމުން. އަދި ދެން މިހާރު ދައްކާލަން މިއުޅެނީ މިކުދިންނަށް ޘާ، ޛާލް، ޡާގެ މަޚްރަޖް. ޘާ، ޛާލް، ޡާ. މި ތިން އަކުރު އަދާ ކުރާނީ ދުލުގެ ކޮޅު މަތީ ދަތްޕިލާގެ މެދު ދެދަތުގެ ތިރީ ކައިރީގަ ޖައްސައިގެން. ޘާ، ޛާލް، ޡާ މި ތިން އަކުރު އަދާ ކުރާނީ ދުލުގެ ކޮޅު މަތީ ދަތްޕިލާގެ މެދު ދެދަތުގެ ތިރީ ކައިރީގަ ޖައްސައިގެން. އިނގޭ؟ އެހެންވީމަ ކުދިން އެގޮތަށް ކިޔޭތޯ ބަލައްޗޭ. އަދި އެއްފަހަރު ކިޔާބަލަ. ޘާ، ޛާލް، ޡާ. ކުދިން ކޮން އަކުރެއް މިއޮތީ؟ ޘާ. މިހާރު އާންޓީ މި ބަލާލަނީ ޘާ މި އަކުރު ފެށޭ ބައެއް ތަސްވީރުތައް. އިނގޭ؟ ކުދިން ވާނެ އާންޓީއާއެކު ތަސްވީރުތަކާ ނަންތައް ކިޔާލާއިރުގަ އަޑުދަށުން ކިޔާލަން. އިނގޭ؟ ثمرٌ، ثمرٌ. ކޮން އެއްޗެއްސެއް ފެންނަނީ ކުދިން؟ މޭވާތަކެއް ދޯ؟ މޭވާތަކަށް އަރަބިން މި ކިޔަނީ ثمرٌ، ثمرٌ. ثلاجة، ثلاجة. ކޯއްޗެއް މި ކުދިން؟ އައިސްއަލަމާރި. އައިސްއަލަމާރިއަށް އަރަބިން މި ކިޔަނީ ثلاجة. ދެން ثوم، ثوم. ثومަކީ ލޮނުމެދު. ثوم، ثومަކީ ލޮނުމެދު. ޘާ. ثلاثة، ثلاثة. ކޮން އަކުރެއް މިއޮތީ ކުދިން؟ ޛާލް. ކޮން އަކުރެއް؟ ޛާލް. ذبابة، ذبابة. ذبابةއަކީ މެހި. ذرةٌ، ذرةٌ. ذرةٌއަކީ ޒުވާރި. ذرةٌ އެއީ ޒުވާރި. ذراع، ذراع. ذراعަކީ އަތް. އިނގޭ؟ ذراعަކީ އަތް. ذهب، ذهبަކީ ރަން. އިނގޭ؟ ރަނަށް އަރަބިން މި ކިޔަނީ ذهب. ذيلٌ، ذيلٌއަކީ ނިގޫ. އިނގޭ؟ ذيلٌއަކީ ނިގޫ. ކޮން އަކުރެއް މިއޮތީ ކުދިން؟ ޡާ. ކޮން އަކުރެއް؟ ޡާ. ظفر، ظفر، ނިޔަފަތި. ظفر. ظل، ހިޔަނި. އިނގޭ؟ ظل. ظرف، ظرف. ظرفަކީ ސިޓީއުރަ. ދެން އަންޓި މި ދައްކާލަން މިކުދިންނަށް އަކުރު ބައްޓަމަށް ލިޔެލާނެ ގޮތް. އިނގޭ؟ ކުދިން ވަރަށް ރަނގަޅަށް ބަލާލައްޗޭ. މި ސާ ލިޔާއިރުގަ ފުރަތަމަ ލިޔާނީ ރޮނގުގަ ޖައްސާފަ، ތިރިއަށް ކުޑަކޮށް ވަށްކޮށްލާފަ ގެނެސް ދަމާލާފަ ކުޑަކޮށް މައްޗަށް. ސާ ލިޔާއިރު ފުރަތަމަ ލިޔާނީ މިގޮތަށް. އެއަށްފަހުގަ ދެން ކިތައް ތިކި މި ޖަހާލަނީ؟ ތިން ތިކި. އިނގޭ؟ ތިން ތިކި މަތީގަ މި އޮންނަނީ. މިހާރު މިއޮތީ ކޮން އަކުރެއް ލިޔެވިފަ؟ ސާ. ސާ. ފުރަތަމަ ލިޔާނީ ތިރީގަ އިނދަ ތީރު ފެންނަ ގޮތަށް މަތީ ރޮނގުގަ ޖައްސާފަ، ދަމާލާފަ ގޮސް ތީރު މައްޗަށް އަރާނެ. އެއަށްފަހު ކުދިން ތިކި ޖަހާލާނެ. ކިތައް ތިކި މި ޖަހާލަނީ ސާގެ މަތީގަ؟ ތިން ތިކި، ތިން ނުކުތާ. މިއޮތީ ކޮން އަކުރެއް މިހާރު ފެންނަން؟ މިހާރު މިއޮތީ ދާލު ދޯ؟ މިހާރު އެކަމު ކުދިން މިއަދު މި އުޅެނީ ކޮން އަކުރެއް ދަސްކުރަން؟ ދާލު. ފުރަތަމަ މަތީގެ އޮތް ފެންނަ ތީރު ފަށައިގެން އައިސް ކުޑަކޮށް ލަނބާލާފަ ތިރިއަށް ގެންދާ. އިނގޭ؟ ގެންގޮސް ނިންމާލާފަ ދެން ކީއްކޮށްލާނީ؟ މަތީގަ ނުކުތާއެއް ލިޔެލާ. އިނގޭ؟ ކިތައް ނުކުތާ މަތީ؟ އެންމެ ނުކުތާއެއް ދޯ؟ ދެން މިއޮތީ ޟޯ. ޟޯ ލިޔެލާނެ ގޮތް މިހާރު މިއޮތީ މިކުދިންނަށް ތީރުން ފެންނަ. އެންމެ ފުރަތަމަ މަތިން ތިރިއަށް ރޮނގެއް ދަމާލާފަ، ކުޑަކޮށް މައްޗަށް އައިސް ވަށްކޮށްލާފަ، އަނެއްކާ ތިރިއަށް އައިސް ތީރުން ގޮތަށް ކުޑަކުޑަކޮށް މައްޗަށް ޖެހިލާ ދޯ؟ ދެން އެއަށްފަހުގަ މި ޖަހާލަނީ ޟޯދު މަތީގަ ތިކި ދޯ؟ ސާ، ދާލް، ޟޯ. ދެން އަންޓި މި ކިޔާލަދެނީ އަކުރަށް އަންނަ ބަދަލުތައް. އިނގޭ؟ ކުދިން ވަރަށް ރަނގަޅަށް ބަލައްޗޭ. ކުދިން އަންމާ ފޮތުން ކިޔަވާއިރުގަ އަދި ޓީވީން ފެންނައިރުގަވެސް ކުދިން ފާހަގަކުރައްޗޭ އަކުރު އޮންނަ ގޮތް. ސާ، ދާލް، ޟޯ. މިކުދިން ވާނެ މިއަދު މި ކްލާސް ނިމޭއިރުގަ ކޮންމެ ތަނަކުން ފެނުނަސް އެ އަކުރުކަން ފާހަގަކޮށްލަން. އިނގޭ؟ މިހާރު ފުރަތަމަ މި ބަލާލަނީ ސާ. ސާ މި އަކުރު ކަލިމައެއްގެ ފެށޭއިރުގަ އޮންނާނީ މިގޮތަށް. އިނގޭ ކުދިން؟ ކަލިމައެއްގެ ފެށޭއިރު ނޯންނާނެ ހަމަ ސާ އަކުރު އޮތް ގޮތަކަށެއް. އިނގޭ؟ ހަމަ ކުޑަ ތަންކޮޅެއް ލިޔެލާފަ އަނެއް އަކުރު ގުޅުވާނެ ވަރަށް އެ ހިސާބުން ނިންމާލާނެ. ދެން އޭތި ތިން ތިކި ޖަހާލާފަ. އިނގޭ؟ ދެން މިއޮތީ މެދުތެރެއިން އެހެން އަކުރަކާ ގުޅިގެން ލިޔެލާފަ އޮންނައިރު އޮންނާނެ ގޮތް. އިނގޭ؟ ދެން މިއޮތީ ސާ މި އަކުރު ކަލިމައެއްގެ ފަހަތަށް ނިމޭއިރުގަ އޮންނާނެ ގޮތް. މިއޮތީ ސާ. އިނގޭ؟ ދެން އަންޓި މި ބަލާލަނީ ދާލް. ކޮން އަކުރަކު މި ބަލާލަނީ މި ދެން؟ ދާލް. ދާލް ކަލިމައެއްގެ ފެށޭއިރު އޮންނާނީ ހަމަ ދާލް އޮންނަ ގޮތަށް، އެހެން އަކުރަކާ ނުއެއް ގުޅުވޭނެ. އިނގޭ ކުދިން؟ ދާލް މި އަކުރު ކަލިމައެއްގެ ފެށޭއިރަކު ނުއެއް ގުޅުވޭނެ. އެކަމަކު މެދުތެރެއިން އެހެން އަކުރަކާ ގުޅިފަ އޮންނާނެ. މިގޮތަށް އޮންނާނެ. އިނގޭ؟ ހަމަ މިގޮތަށް ކަލިމަ ނިމޭއިރުގަވެސް އެ އަކުރު، ދާލު މި އަކުރު އޮންނާނީ މިގޮތަށް. އިނގޭ؟ ކަލިމަ ނިމޭއިރުގަ ގުޅިފަ އޮންނަ އަކުރެއް، ކުރިއަށް އޮންނަ އަކުރާ ގުޅިފަ އޮވެއްޖެޔާ އޮންނާނީ މިގޮތަށް ނިމިފަ. އިނގޭ؟ ދެން މިއޮތީ ޟޯ. ޟޯ އަކުރު ކަލިމައިގެ ކުރިއަށް އޮންނައިރު އޮންނާނީ ހަމަ އަކުރު އޮންނަ ގޮތަށް ރީތިކޮށް. އިނގޭ؟ ދެން ކަލިމައިގެ މެދުތެރެއިން އޮންނައިރު އޮންނާނީ މިގޮތަށް އެހެން އަކުރާ ގުޅިފަ ކުރިއަށް. ކަލިމައެއް ނިމޭއިރުގަ ވެއްޖެޔާމު އޮންނާނީ ޟޯދު ރީތިކޮށް ހަމަ ފެންނަން. އިނގޭ؟ ދެންމެ އަންޓި ކިޔާދިނީމެއްނު މިކުދިންނަށް ކަލިމަތައް ގުޅުވާފަ އޮންނައިރު އަކުރު ފެންނަން އޮންނާނެ ގޮތް. ދެން މިހާރު މި ކިޔާދެނީ ކުދިންނަށް ގުޅުވާފަ އޮތް ބައެއް ކަލިމަތައް. އިނގޭ؟ ފުރަތަމަ އަންޓި މި ބަލާލަނީ ސާ. ސަލާސަ. ސަލާސަ ކިޔާއިރުގަ ސާ މިއޮތީ ކުރިއަށް ގުޅިފަ ލާމް އަކުރަށް. ސަލާސަ ކިޔާއިރުގަ ކުރިއަށް މިއޮތީ ސާ އަކުރު ލާމް އަކުރަށް ގުޅިފަ. މި އަކުރުގެ ކުރިއަށް ސާ އޮންނައިރު އޮންނާނެ ގޮތް. ދެން މިއޮތީ ކަލިމައެއްގެ މެދުތެރޭގަ ސާ މި އަކުރު އޮންނައިރު އޮންނާނެ ގޮތް. މުސައްލަސް ކިޔާއިރުގަ މީމާ ޖެހިގެން މިއޮތީ ސާ. މުސައްލަސް މިއޮތީ ޘާ މިއޮތީ ކޮންތާކު ފުރަތަމަ ޘާ މިއޮތީ؟ މެދުގަ. އަދި ފަހަތަށް ވެސް އެބައިން ނިންމާފަ ޘާ، ހަމަ ޘާ އަކުރު އޮންނަ ގޮތަށް ދޯ، ބަދަލެއް ނައިސް. ދެން بحث، بحث ކިޔާއިރުގަ ކަލިމަ ނިންމަން މިއޮތީ ކޮން އަކުރެއް؟ ޘާ މި އަކުރު ހަމަ އޮތް ގޮތަށް އެއްވެސް ބަދަލެއް ނައިސް. އެކަމަކު ކަލިމައެއް ފަށާއިރުގަ ޘާ އަކުރު އޮވެއްޖެކަމަށް ވަންޏާ ބަދަލެއް އެބަ އާދޭ. އަދި ކަލިމައިގެ މެދުތެރެއަށް ޘާ މި އަކުރު އަންނަންޏާވެސް ކަލިމައަށް ބަދަލުތަކެއް އެބަ އާދޭ. ދެން އަޅުގަނޑު މި ބަލާލަނީ ޛާލް. ޛާލް އަކީ ކަލިމަ ފަށާއިރުގަ ނުއެއް ގުޅުވޭނެ. މިހާރު މިއޮތީ ޛާލް އަކުރު މި ކުދިންނަށް ފެންނަ ذَٰلِكَ، ذَٰلِكَ. ދެން މިއޮތީ ކަލިމައެއްގެ މެދުތެރެއިން އެކަމަކު ޛާލް ހަމަ އެއްގޮތަށް ފެންނަން މިއޮތީ ދޯ. ޛާލްގެ ބައްޓަމަކަށް އެއްވެސް ބަދަލެއް ނުއެއް އާދޭ ދޯ. وَالَّذِينَ، وَالَّذِينَ. ދެން މިއޮތީ ކަލިމައެއް ނިމޭއިރުގަ ޛާލް މި އަކުރު އޮންނަ ގޮތް. يَوْمَئِذٍ، يَوْمَئِذٍ، ޛާލް އެއޮތީ ކަލިމައެއްގެ ނިމޭ ހިސާބުގަ. މިހާރު ދެން މި ބަލާލަނީ އާންޓީ ޡޯ. ޟޯދުގަ ފުރަތަމަ ކަލިމައަށް ގުޅޭއިރުގަ ފުރަތަމަ އަކުރު އޮންނައިރުގަ މި އޮންނަނީ ޟޯދުގެ ބައްޓަމަށް ހަމަ ރީތިކޮށް ދޯ. ޟޯދު އަބަފިލި ޟޮ، ރާ ސުކުން ظَرْفٌ. މާބޮޑު ބަދަލެއް ނައިސް އަކުރު މިއޮތީ ފެންނަން. ދެން ކަލިމައެއްގެ މެދުތެރެއިން އަކުރު ފެންނައިރު މި އޮންނަނީ ދެއަކުރާ ވެސް ގުޅިފަ ދޯ. ޢައިނާ ވެސް ގުޅިފަ، ޔާއަށް ވެސް ގުޅިފަ. عَظِيمٌ، عَظِيمٌ، عَظِيمٌ. ދެން މިއޮތީ ކަލިމައިގެ ފަހަތުގަ ޡޯ މި އަކުރު އޮންނައިރު އޮންނާނެ ގޮތް. غَيْظٍ، غَيْظٍ. މިއޮތީ ކަލިމައިގެ އެންމެ ފަހަތަށް މިއޮތީ ކޮން އަކުރެއް؟ ޟޯދު. އެހެންވީމަ ބަދަލެއް ނައިސް މިއޮތީ ކަލިމަ ނިމޭއިރު ދޯ. ހިނގާބަ އާންޓީއާއެކު ކަލިމަތައް އަދި އެއްފަހަރު ކިޔާލަން ދޯ. އެންމެ ފުރަތަމަ ޘާގެ ކަލިމަތައް. ثَلَاثَ، ثَلَاثَ، مُثَلَّث، مُثَلَّث، بَحَثَ، بَحَثَ، ذَٰلِكَ، ذَٰلِكَ، وَالَّذِينَ، وَالَّذِينَ، يَوْمَئِذٍ، يَوْمَئِذٍ. ދެން މިއޮތީ ޡޯ، ظَرْفٌ، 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 عَظِيمٌ، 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 غَيْظٍ، غَيْظٍ، غَيْظٍ. ދެން މިއޮތީ މިއަދު ތިކުދިން އާންޓީއާއެކު ކުރާ ކުޑަކުޑަ މަސައްކަތެއް. ޘާ، ޛާލް، ޡޯ މި ތިން އަކުރު ހޯދާލަން މި ޖެހެނީ. އާންޓީ ދައްކާލާނަން ކުދިންނަށް މުޠައްފިފީން ސޫރަތުގެ އާޔަތްތަކެއް. މި އާޔަތްތަކުން ކުދިން ހޯދާލަދޭންވީ ޘާ، ޛާލް، ޡޯ މި ތިން އަކުރު. އިނގޭ؟ ތައްޔާރުތަ؟ ކުދިން ތައްޔާރުވެލައިގެން ތިބިއްޔާ އާންޓީ މި ފަށަނީ. އިނގޭ؟ މިހާރު މި ދައްކާލީ ކުދިންނަށް ސޫރަތުލް މުޠައްފިފީން. އިނގޭ؟ بسم الله الرحمن الرحيم. وَيْلٌ لِلْمُطَفِّفِينَ. މި އާޔަތުގަ އެބައޮތްތަ މިއަދު ތިކުދިން ދަސްކުރާ ޘާ، ޛާލް، ޡޯ؟ ނެތް ދޯ؟ ދެން ޖެހިގެން އޮތް އާޔަތް. الَّذِينَ إِذَا اكْتَالُوا عَلَى النَّاسِ يَسْتَوْفُونَ. މި އާޔަތުގަ އެބައޮތްތަ ކުދިން؟ ރަނގަޅަށް ބަލާލައްޗޭ އިނގޭ. މި އާޔަތުގެ ފުރަތަމަ ފަށާއިރުގަ މިއޮތީ الَّذِينَ. الَّذِينَ ކިޔާއިރު މިއޮތީ ކޮން އަކުރެއް؟ ޛާލް. ދެން الَّذِينَ إِذَا اكْتَالُوا، إِذَا ކޮން އަކުރެއްގެ އަޑެއް އެއީ؟ ޛާލް. ވަރަށް ރަނގަޅު، މާޝާﷲ. ދެން إِذَا اكْتَالُوا عَلَى النَّاسِ يَسْتَوْفُونَ. ނެތް ދޯ؟ ދެން މިއޮތީ ޖެހިގެން އޮތް އާޔަތް. وَإِذَا كَالُوهُمْ أَوْ وَزَنُوهُمْ يُخْسِرُونَ. މި އާޔަތުގަ އެބައޮތްތަ ކުދިން؟ މި އާޔަތުގަ އެބައޮތްދޯ؟ ހިނގާބަ ބަލާލަން ކޮބައިތޯ މި އާޔަތުގަ އޮތް އަކުރަކީ. ވަރަށް ރަނގަޅު. وإذا ކިޔާއިރުގަ ޛާލް. ދެން ޖެހިގެން އޮތް އާޔަތް ބަލާލަމާ ހިނގާ. ألا يظن أولئك أنهم مبعوثون. އެބައޮތްތަ އެއްވެސް އަކުރެއް ކުދިން؟ ކުދިންނަށް ފެނޭތަ؟ ހިނގާބަ ބަލާލަން ދޯ. ألا يظن، ظ، يظن أولئك أنهم مبعوثون. މަތި ثون. ކޮން އަކުރެއް އެއީ؟ ޘާ. ވަރަށް ރަނގަޅު. ދެން ޖެހިގެން އޮތް އާޔަތަށް ބަލާލަމާ. ليوم عظيم. ليوم عظيم. މިއޮތީ ކޮން އަކުރެއް؟ ޡޮ. ވަރަށް ރަނގަޅު. ކޮން އަކުރެއް މިއޮތީ؟ ޡޮ. ދެން ޖެހިގެން އޮތް އާޔަތް، يوم يقوم الناس لرب العالمين. މި އާޔަތުގަ އެބައޮތްތަ؟ ނެތް ދޯ؟ ދެން ޖެހިގެން އޮތް އާޔަތް، كلا إن كتاب الفجار لفي سجين. މި އާޔަތުގަ އެބައޮތްތަ؟ ނެތް ފާހަގަ ކުރެވޭކަށް ދޯ؟ ދެން ޖެހިގެން މިއޮތީ، وما أدراك ما سجين. އެބައޮތްތަ؟ ނެތް. ދެން ޖެހިގެން އޮތް އާޔަތް ބަލާލަމާ، كتاب مرقوم. ނެތް ދޯ؟ ދެން ޖެހިގެން އޮތް އާޔަތް، ويل يومئذ للمكذبين. ويل يومئذ للمكذبين. ކުދިންނަށް ފާހަގަ ކުރެވޭތަ އަޑު؟ ހިނގާ ބަލަން މިއޮތީ. يومئذ ކިޔާއިރުގަ މިއޮތީ ޛާލް. للمكذبين ކިޔާއިރުގަ މިއޮތީ އަނެއްކާ ޛާލް. ދެން ހިނގާ ޖެހިގެން އޮތް އާޔަތް ބަލާލަމާ އަނެއްކާ. الذين يكذبون بيوم الدين. الذين يكذبون بيوم الدين. الذين ކިޔާއިރުގަ މިއޮތީ ޛާލް. يكذبون ކިޔާލާއިރުގަސް މި އޮންނަނީ ޛާލް. ވަރަށް ރަނގަޅު. ދެން ޖެހިގެން އޮތް އާޔަތް، وما يكذب به إلا كل معتد أثيم. ކުދިން ވަރަށް ރަނގަޅަށް އަޑުއަހާލައްޗޭ. وما يكذب به إلا كل معتد أثيم. وما يكذب ކިޔާއިރު މި އޮންނަނީ ޛާލް. ދެން أثيم ކިޔާލާއިރުގަ މި އޮންނަނީ ޘާ. ދެން ޖެހިގެން އޮތް އާޔަތް، إذا تتلى عليهم آياتنا قال أساطير الأولين. ކުދިން އެބައޮތްތަ މި އާޔަތުގަ؟ ވަރަށް ރަނގަޅު. ޛާލެއް އެބައޮތްތޯ؟ ދެން ޖެހިގެން އޮތް އާޔަތް، كلا بل ران على قلوبهم ما كانوا يكسبون. ކުދިންނަށް ފާހަގަ ކުރެވުނުތަ އަކުރު؟ މިއަދު ތިކުދިން ދަސްކުރާ ޘާ، ޛާލް، ޡޯ. ނެތްދޯ؟ ދެން ޖެހިގެން އޮތް އާޔަތް، كلا إنهم عن ربهم يومئذ لمحجوبون. ކުދިންނަށް ފާހަގަ ކުރެވިއްޖެތަ މި އާޔަތު؟ ހިނގާބަ ބަލާލަމާ. ވަރަށް ރަނގަޅު. يومئذ މިއޮތީ އަނެއްކާވެސް ދޯ؟ يومئذ ކިޔާލާއިރުގަ ފަހަތަށް މި އޮންނަނީ ޛާލް. ދެން ޖެހިގެން އޮތް އާޔަތް. ފުރަތަމަ މި އޮންނަނީ ޘާ ދޯ؟ ثم، ثم. ކޮން އަކުރެއް އެއީ؟ ޘާ. ވަރަށް ރަނގަޅު. ثم إنهم لصالو الجحيم. އަދި އެބައޮތްތަ މި އާޔަތުގަ ޘާ، ޛާލް، ޡޯ؟ ނެތް ދޯ؟ ދެން ޖެހިގެން އޮތް އާޔަތް، ثم يقال هذا الذي كنتم به تكذبون. ثم، ثم ކިޔާއިރު މިއޮތީ ފުރަތަމަ ޘާ. އެހެންވީމަ އާންޓީ އެހެރީ މިހާރު ބޮޅުއަޅާ ނިންމާލާފަ. ދެން ހިނގާބަލަ ބަލާ އިތުރަށް އަދި އެބައޮތްތޯ މިކުދިން މިއަދު ދަސްކުރާ އަކުރެއް. ثم يقال هذا الذي، هذا ކިޔާލާއިރުގަ މިއޮތީ ޛާލު. ދެން الذي ކިޔާލާއިރުގަ އަނެއްކާވެސް މި އޮންނަނީ ޛާލު ދޯ؟ ދެން يكذبون، يكذبون ކިޔާލާއިރުގަ މި އޮންނަނީ އަނެއްކާވެސް ޛާލު ދޯ؟ ދެން ޖެހިގެން އޮތް އާޔަތް ކިޔާލަމާ ހިނގާ، كلا إن كتاب الأبرار لفي عليين. އެބައޮތްތަ ކުދިން؟ ނެތް ދޯ؟ وما أدراك ما عليون. އެބައޮތްތަ ކުދިން؟ ނެތް. އެހެންވީމަ މިއަދު ތިކުދިން ދަސްކުރާ ސާ، ޒާލް، ޒޯ މި ސޫރަތުގެ މިހާ ހިސާބަށް މި ފާހަގަކުރެވުނީ ކިތައް ސާ އެބައި؟ އެކެއް، ދޭއް، ތިނެއް، ހަތަރެއް. ދޯ؟ ދެން ކިތައް ޒޯ އެބައި؟ އެކެއް، ދޭއް. ވަރަށް ރަނގަޅު. ކިތައް ޒާލް އެބައި؟ އެކެއް، ދޭއް، ތިނެއް، ހަތަރެއް، ފަހެއް، ހައެއް، ހަތެއް، އަށެއް، ނުވައެއް، 10، 11، 12، 13. ދޯ؟ އެހެންވީމަ އާންޓީ އުއްމީދު ކުރަން ކުދިންނަށް ވެސް ގުރުއާން ކިޔަވަމުންދާ ވަގުތުގަ މިގޮތަށް އަކުރުތައް ފާހަގަކޮށް، އެ އަކުރުތަކުގެ މަޚްރަޖައި މިކުދިން ކިޔާނެ ކަމަށް. މިހާ ހިސާބުން މިއޮތީ މިއަދުގެ ކްލާސް ނިންމާލާ ގަޑި ޖެހިފަ. އާންޓީ އުއްމީދު ކުރަން މިކުދިންނަށް މިއަދުގެ ފިލާވަޅުން ސާ، ޒާލް، ޒޯ މި އަކުރުގެ މަޚްރަޖަށް މިކުދިންނަށް އެނގިގެން ހިނގައްޖެ ކަމަށް. އަދި ސާ، ޒާލް، ޒޯ މި އަކުރުން ފެށޭ ބައެއް އެއްޗީގެ ނަންތައް މިކުދިންނަށް ދަސްވެގެން ހިނގައްޖެ ކަމަށް. އަދި ސާ، ޒާލް، ޒޯ މި އަކުރުތައް ކަލިމައިގެ މެދުތެރޭގަ އަދި ކަލިމައިގެ ނިމޭ ހިސާބު، ކަލިމައެއް ފަށާއިރުގަ އަކުރު އޮންނާނެ ގޮތުގެ ތަފާތު މިކުދިންނަށް މިއަދުގެ ކްލާހުން ދަސްވެގެން ހިނގައްޖެ ކަމަށް. އިންޝާﷲ އެހެން ދުވަހެއްގަވެސް މިކުދިންނަށް ބައްދަލުވެލުމުގެ އުއްމީދުގަ އާމިރާ އާންޓީ މިއަދު ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް. DPS Tele Class.